사회적으로 완전히 고립되어 치매와 우울증이 급격히 찾아온다는 사실입니다. 재채기 한 번에 찔끔 새어나오는 소변, 방치하면 결국 기저귀 차고 누워 지내게 됩니다. 재채기를 하거나 크게 웃을 때 나도 모르게 소변이 찔끔 새어나와 가슴이 철렁 내려앉았던 적 있으신가요? 혹은 밤에 잠을 자다가도 소변 마려운 느낌 때문에 서너 번씩 깨서 화장실로 달려가시나요? 많은 시니어분들이 부끄럽다는 이유로 이 무서운 증상을 숨기며 속으로만 눈물 흘리고 계십니다. 하지만 방광과 골반 근육이 약해져 생기는 요실금과 야간뇨를 방치하면 요도염이나 방광염 같은 심각한 세균 감염으로 이어져 엉덩이 주변 피부가 짓무르고 썩어 들어가게 됩니다. 더 무서운 것은 소변 실수에 대한 극심한 불안감 때문에 외출을 꺼리게 되고 결국 사회적으로 완전히 고립되어 치매와 우울증이 급격히 찾아온다는 사실입니다.